హాయ్ గాయ్స్, ఏదన్నా కుకింగ్ వీడియో చేసి పెడదాం అనుకున్నామో మనకి ఏది రాదు కాబట్టి వచ్చిన చికెన్ కర్రీ చేసినామో. ఇక ఫస్ట్ నూనెలో పచ్చిమిర్చి అదే మింగాలమో. ఇక అదే చేతితో మిగిలిన కూడా వేయాలమో. ఇక యథావిధిగా కూర మార్చాలమో కాసేపు. అట్లయితేనే కూర టేస్ట్ ఉంటుంది అన్నట్టు. చికెన్ కుక్కర్లో వేసి 2 విజిల్ వచ్చిందని కాగాలమో. గ్రేవీ కోసం నీళ్ళు పోసినామో. లైట్గా అలా అలా తిప్పేసి మూత పెట్టేసుకోవాలమో. కూర కలర్ఫుల్గా లేదని 2 స్పూన్లు కారం వేసినామో. ఇక టేస్ట్ విషయానికి వస్తే రేపు బతుకుంటే బాగున్నట్టేమో.